뭔지 알죠? 정력했습니다. 정력했습니다. 찌개. 찌개. 우리 7시에 시작했는데 늦게 끝나면 늦게 끝나면 행복했으면 되게 정말 좋아요. 1점 뭐 얻은 건가요? 아 이런 문제예요? 아 좋았어. 쉽네. 축하드립니다. 트와이스 축하드립니다. 트와이스 진짜 바쁘잖아요. 1년 스케줄이 거의 꽉. 제발 봐봐. 제발 봐봐. 짠. 베스킨라빈스. 이거 뭐지? 찌개. 이거 할까? 내가 이렇게 언니 하지 마. 아니 치마 노래가 하지 마. 아니 치마 모르겠어요. 있는 게 나은지 없는 게 나은지. 뭐? 쭉 뛰어드렸잖아요. 그러니까 수록곡 제목으로 응원글을 많이 남겨주셨어요. 요즘 오렌지 엄청 많이 먹어요. 오렌지. 며칠 전에 나연 언니 어머니 아 과일. 자, 고기를 어떻게 넘길지. 자, 고기를 어떻게 넘길지. 오! 오!